హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అమేజింగ్ వరల్డ్ ఛానల్. ఇప్పుడు బోట్ నెక్ బ్లౌజ్ని మనం ఎలా కటింగ్ చేసుకోవాలనేది మీకు ఇప్పుడు చూపిస్తున్నాను. ఇప్పుడు ముందుగా మన ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ముందుగా నెట్ క్లాత్ అయితే చూపిస్తున్నాను. ఇప్పుడు మీకు లైనింగ్ని ఫస్ట్ కట్ చేసుకోవాలి, అలాగే నెట్ వచ్చి మనం లాస్ట్లో కట్ చేసుకోవచ్చు. మనకి బ్యాక్ పార్ట్ అంతా కూడా నెట్ అనేది కనిపించే విధంగా కట్ చేస్తున్నాను. కింద కూడా కటింగ్ అనేది కట్ వర్క్ డిజైన్ ఇది, అది వచ్చే విధంగా ఎలా కట్ చేయాలనేది మీకు చూపిస్తాను. ఇప్పుడు ముందుగా మనం బ్లౌజ్ బ్యాక్ పార్ట్ తీసుకోవాలి, డబుల్ ఫోల్డింగ్ తీసుకొని మనకి అంచు భాగాలు రెండు కూడా ఆపోజిట్లో ఉండే విధంగా వేసుకోవాలి. క్రాస్ అనేది కట్ చేసేస్తున్నాను ముందుగానే. మనం లైనింగ్ బ్లౌజ్కి ఎప్పుడు కూడా లైనింగ్ని తడిపి ఆరబెట్టిన క్లాత్ తీసుకోండి, క్రాస్లు అవి కట్ చేసుకొని ఇప్పుడు మెజర్మెంట్ అయితే తీసుకోవాలి. నేను ఆల్రెడీ బ్యాక్ పార్ట్ని పేపర్ కటింగ్ చేశాను, అవి వేసి మీకు కటింగ్ చేసి చూపిస్తాను. ఇప్పుడు నేను బ్యాక్ పార్ట్ని లూజ్ ఎలా తీసుకున్నాను అనేది మీకు చూపిస్తున్నాను. ఇప్పుడు డాట్స్ కోసం ఒక 1 ఇంచ్ తీసుకున్నాను. ఇప్పుడు పేపర్ పార్ట్ కటింగ్ అనేది మీకు చూపిస్తున్నాను, అలాగే పొడవు చూపిస్తున్నాను. ఇప్పుడు మీకు షోల్డర్ మిడిల్ నుంచి కింద మిడిల్కి చూసుకొని కరెక్ట్గా పొడవుకు ఒక మార్కింగ్ చేశాను. ఖర్చు కోసం 1 ఇంచ్ ఎక్స్ట్రా మార్కింగ్ చేసుకున్నాను. అలాగే మనకి బోట్ నెక్ అనేది మన బ్లౌజ్ని బట్టి మెజర్మెంట్ అయితే తీసుకున్నాను. మనకి ఇక్కడ నెట్ ఎంత అయితే వచ్చిందో ఆ విధంగా షేప్ అయితే ఈ విధంగా మార్కింగ్ అయితే చేశాను. ఇప్పుడు షోల్డర్ దగ్గర వెడల్పు తక్కువ ఉంటుంది బోట్ కాబట్టి, అలాగే చంక భాగం దగ్గరికి పొడవు అనేది మెజర్మెంట్ అయితే ఈ విధంగా తీసుకున్నాను. మనకి ఇంట్రెస్ట్ని బట్టి నెక్ డిజైన్ అనేది ప్లాన్ చేసుకోవచ్చు. కింద డీప్ మనకి ఎంత కావాలనేది చూసుకొని మార్కింగ్ చేసుకోండి. నేను పైన పార్ట్ హాఫ్ వరకు కూడా నెట్టే ఉపయోగిస్తున్నాను. ఇప్పుడు షేప్ బోట్ అనేది కట్ చేస్తున్నాను. అలాగే మన కిందకి డీప్ అనేది కరెక్ట్గా చూసుకొని మీకు ఎంత కావాలో అంత మార్కింగ్ అయితే చేసుకోండి. 6 ఇంచెస్కి లేదా కింద వరకు కూడా చేసుకోవచ్చు, మీరు వేసుకునే విధానాన్ని బట్టి తీసుకోండి మెజర్మెంట్ అయితే. నేను షేప్ ఎలా తీస్తాను అనేది కూడా ఇప్పుడు మీకు చూపిస్తాను. ఇప్పుడు మీకు ఎటువంటి డౌట్స్ ఉన్నా కామెంట్ సెక్షన్లో కామెంట్ తెలియచేయండి. ఇప్పుడు డబుల్ ఫోల్డ్ పేపర్ తీసుకొని కట్ చేసుకోవాలి, లేదా పేపరే కాబట్టి సింగిల్ లేయర్ మీద కట్ చేసుకోవచ్చు. మన క్లాత్ అయితే డబుల్ ఫోల్డ్ చేసుకొని కట్ చేసుకోవాలి. ఇది 2 పార్ట్స్ కింద చెప్పాను కదండి, ఈ విధంగా ఒక పార్ట్ అయితే కట్ చేస్తున్నాను. ఈ విధంగా లైనింగ్ని, అలాగే ఫ్రంట్ పైన పార్ట్ వచ్చి నెట్ తీసుకోవాలి. చుట్టూరు కూడా మార్కింగ్ అయితే చేస్తున్నాను. ఇప్పుడు పైన పార్ట్కి కట్ చేసుకోవాలి. ఇదైతే నెట్ తీసుకోవాలి కాబట్టి సపరేట్గా తీసుకోవచ్చు. ఇది కూడా డబుల్ ఫోల్డ్ చేస్తే తీసుకోవాలి. కింద పార్ట్ కట్ చేసుకోవాలి, ఎందుకంటే కట్ వర్క్ అనేది కింద నడుముకి వచ్చే విధంగా కట్ చేస్తున్నాను. ముందు లైనింగ్ అయితే కట్ చేసేస్తున్నాను. మన బోటెక్ స్టైల్లో ఏ విధంగా అయితే కటింగ్ చేస్తారో అది మీకు చూపిస్తున్నాను టిప్స్ అనేది. మీరు ఇది ఫాలో అయినట్లయితే చాలా ఈజీగా అయితే కట్ చేసుకోవచ్చు. ఇప్పుడు కట్ వర్క్ అనేది కరెక్ట్గా చూసుకోండి. హ్యాండ్స్కి అలాగే నడుముకి వచ్చే విధంగా మార్కింగ్ అయితే చేసుకోవచ్చు. మనకు లూజ్ ఎంతైతే సరిపోతుందో అంత తీసుకుంటే సరిపోతుంది. మన రైట్ రాంగ్ చూసుకోండి, కరెక్ట్గా ఈక్వల్గా చూసుకొని ఈ విధంగా అయితే డబుల్ ఫోల్డ్ అయితే చూసుకోవాలి. మనకు పొడవు అనేది కొంచెం కిందకి తీస్తున్నాను, ఎందుకంటే కట్ వర్క్ అనేది కనిపించే విధంగా మనకు ఫోల్డ్ అవ్వకుండా మనకి పర్ఫెక్ట్గా వస్తుంది. లైనింగ్ని కొంచెం తగ్గిస్తున్నాను. ఈ విధంగా మనకు పొడవు ఎంత ఉందో అంతవరకు తీసుకొని లైనింగ్ అయితే ఫోల్డింగ్ చేస్తున్నాను, ఎందుకంటే ఒక 1/2 ఇంచ్ ఉన్నా సరిపోతుంది. ఇప్పుడు కరెక్ట్గా చుట్టూరు కట్ చేసుకోండి. మన కిచెన్ అండ్ ఫ్యాషన్ డిజైన్ షార్ట్ ఛానల్ నుంచి అయితే నేను ఫ్రాక్ అయితే లైవ్ స్టార్ట్ చేస్తాను, తప్పకుండా సపోర్ట్ చేయండి, మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి.
ఇప్పుడు బ్యాక్ పార్ట్కి కింద పార్ట్ అయితే అయింది, పైన పార్ట్ అయితే నెట్ అనేది కట్ చేసుకోవాలి. ఇప్పుడు ఆ పార్ట్ కట్ చేసి చూపిస్తాను ఇప్పుడు మీకు. మనం దీంట్లో సాటిన్ వేసుకోవచ్చు, అలాగే కాటన్ లైనింగ్ తీసుకోవచ్చు. మనకి ఇంట్రెస్ట్ని బట్టి తీసుకోండి. నేను డైరెక్ట్ లైనింగ్ అయితే తీసుకుంటున్నాను. ఇది కస్టమర్ రెండే ఇచ్చారు కాబట్టి అదే కట్ చేస్తున్నాను. ఇక్కడ కూడా డబుల్ ఫోల్డింగ్ తీసుకొని ఎక్స్ట్రా అనేది కట్ చేస్తున్నాను. చుట్టూరు కూడా మార్కింగ్ చేసుకోండి. ఇప్పుడు పైన పార్ట్ చుట్టూరు కూడా ఈ విధంగా మార్కింగ్ అయితే చేసుకోవాలి. మీకు బోట్ డీప్ అనేది ఎక్కువ కావాలనుకున్నట్లయితే కొంచెం కిందకి మార్కింగ్ చేసుకోవచ్చు. ఇప్పుడు రౌండ్ షేప్ అనేది కూడా కరెక్ట్గా చూసుకొని మార్కింగ్ చేసుకోండి. ఇప్పుడు ఈక్వల్గా కట్ చేసుకోవాలి. మీకు కటింగ్లో కానీ స్టిచ్చింగ్లో కానీ ఎటువంటి డౌట్స్ ఉన్నా కామెంట్ సెక్షన్లో కామెంట్ తెలియచేయచ్చు. మీరు సరిగ్గా స్టిచ్ చేయాలనుకున్న వాళ్ళు కొంచెం ఎక్స్ట్రా తీసుకోండి. ఖర్చు అనేది ఎక్స్ట్రా క్లాత్ని మనం స్టిచ్ అయిన తర్వాత కట్ చేసుకోవచ్చు. మనం లైనింగ్ అనేది పర్ఫెక్ట్గా తీసుకోగలిగితే మనం ఎక్స్ట్రా క్లాత్ని కట్ చేసుకోవచ్చు. ఇక మీకు నచ్చిన షేప్ని తీసుకోండి, డ్రాప్ డిజైన్ కానీ నార్మల్గా కానీ. ఇప్పుడు బ్యాక్ పార్ట్ అయిపోయింది, ఫ్రంట్ పార్ట్ తీసుకోవాలి లైనింగ్ని. కరెక్ట్గా డబుల్ ఫోల్డ్ చేసుకోండి. ఈ ఫ్రంట్ ఓపెన్ అనేది మనకి అంచు భాగాలు రెండు కూడా మనకి ఇప్పుడు ఆపోజిట్లో వేసుకోండి, మనకి ఎదురుగా వేసుకోవాలి. ఇప్పుడు ఫ్రంట్ పార్ట్కి బ్యాక్ పార్ట్తోనే కటింగ్ చేసాం కాబట్టి సేమ్ ఈక్వల్గా పేపర్ అయితే మార్కింగ్ అయితే చేస్తున్నాను. మీకు బ్యాక్ పార్ట్ చూపించిన విధంగా సేమ్ ఈక్వల్ పేపర్ కట్ చేసి ఫ్రంట్ పార్ట్కి మార్కింగ్ చేస్తున్నాను. ఇప్పుడు ఓపెన్స్ ఎప్పుడు కూడా మన వైపు ఉండే విధంగా చూసుకోవాలి ఫోల్డింగ్స్ని. ఇప్పుడు చుట్టూరు కూడా మార్కింగ్ చేసుకోండి. నెక్ అనేది కరెక్ట్గా చూసుకొని మార్కింగ్ చేసుకోవచ్చు. నెక్ అనేది మామూలు నెక్ ఇది, ఫ్రంట్ ఓపెన్ సైడ్, కాకపోతే స్ట్రైట్ కట్ ఇది. మీకు ఫ్రంట్ పార్ట్ కూడా బోట్ కావాలనుకున్నట్లయితే బోట్ తీసుకోవచ్చు. అలాగే డాట్స్ వచ్చి 3 ఇంచెస్ మార్కింగ్ అయితే చేశాను ఓపెన్ సైడ్ నుంచి కరెక్ట్గా చూసుకొని. ఇప్పుడు నెక్ చుట్టూరు మార్కింగ్ చేస్తున్నాను. ఇప్పుడు డాట్స్ చూపిస్తున్నాను. షోల్డర్ మిడిల్ నుంచి కింద మిడిల్ చూసుకొని మార్కింగ్ చేసుకోండి. ఒక మార్కింగ్ అనేది ఇప్పుడు పైనుంచి అయినా తీసుకోవచ్చు, మెజర్మెంట్ అనేది కింద నుంచి అయినా తీసుకోవచ్చు. ఒక 3 ఇంచెస్ తీసుకోండి. ఇటు సైడ్ ఒక 1 ఇంచ్, అటు సైడ్ నుంచి ఒక 1 ఇంచ్ తీసుకొని మార్కింగ్ అయితే చేసుకోవాలి. అలాగే చంక భాగం లోతు తీసే ధర ఒక మార్కింగ్ చేసుకొని ఈ కింద మార్కింగ్ని ఈ విధంగా చంక భాగానికి డ్రా చేసుకోవాలి. ఇప్పుడు ఈక్వల్గా చూసుకొని డబుల్ లేయర్ అనేది కట్ చేసుకోవాలి. ఇప్పుడు చుట్టూరు కూడా ఎక్స్ట్రా క్లాత్ని కట్ చేసేస్తున్నాను. కింద నుంచి ఒక 1/2 ఇంచ్ కిందకి పెంచుకోవచ్చు డాట్స్ దగ్గర, లేదా స్ట్రైట్గా ఈ విధంగా కట్ చేసుకోండి. ఇప్పుడు ఇక్కడ డాట్స్ దగ్గర కట్ చేసుకోవాలి. ఇప్పుడు కొంచెం లోతు అయితే ఫ్రంట్ పార్ట్లో ఈ విధంగా తీసుకోవాలి. ఇప్పుడు మనం కింద నుంచి అయినా కట్ చేసుకోవచ్చు, లేదా పైనుంచి అయినా కట్ చేసుకోవచ్చు.
చంక భాగానికి వచ్చే విధంగా రౌండ్ షేప్ అనేది కరెక్ట్గా చూసుకోండి. ఇక్కడ కూడా జస్ట్ కొంచెం కట్ చేసుకోవాలి పైన పార్ట్లో. ఇప్పుడు మనం డాట్స్ మిడిల్లో కొంచెం కట్ చేసుకోవాలి. 2 కట్ పాయింట్ వచ్చే విధంగా రెండిట్ల దగ్గర కూడా కొంచెం కాట్ పెట్టుకోవాలి. సేమ్ ఇదే విధంగా మెయిన్ క్లాత్ కూడా కట్ చేసుకోవాలి, నెట్ క్లాత్ని. ఇక్కడ కూడా డబుల్ ఫోల్డింగ్స్ తీసుకోండి. మనకి ఓపెన్స్ ఎప్పుడు కూడా మనకు వైపుకు ఉండే విధంగా చూసుకోవాలి. ఈ కట్స్ అనేది మనకి హ్యాండ్స్కి వచ్చే విధంగా చూసుకోవాలి. రైట్ రాంగ్ చూసుకొని వేస్తున్నాను. కరెక్ట్గా 2 ఫోల్డింగ్స్ అనేది కరెక్ట్గా చూసుకోండి. మనకి ఈక్వల్గా చూసుకుంటూ మార్కింగ్ చేసుకోవాలి. హ్యాండ్స్కి ఎంతైతే సరిపోతుందో చూసుకొని మిగతా క్లాత్ని ఫ్రంట్ పార్ట్కి మార్కింగ్ అయితే చేసుకోవాలి. మనకి ఎక్కడ సరిపోతుందో కరెక్ట్గా చెక్ చేసుకోండి. మనకి ఎక్కువ తక్కువ రాకుండా ఉండాలన్నా కరెక్ట్గా ఫోల్డింగ్స్ చూసుకొని వేసుకోవాలి. అలాగే ఫ్రంట్ పార్ట్ కింద పార్ట్ని, రెండో పార్ట్ని మీకు ఎక్కడ వీలైతే అక్కడ వేసుకోండి. ఇప్పుడు కొంచెం ఎక్స్ట్రా క్లాత్ వదులుకొని కట్ చేసుకోవచ్చు. 2 ఈక్వల్గా అయినా కట్ చేసుకోవచ్చు. మీరు వీలుని బట్టి కట్ చేసుకోండి. పిన్స్ పెట్టుకోండి. జరిగిపోతుంది క్లాత్ అనుకున్నట్లయితే కట్ చేసేటప్పుడు జరిగిపోకుండా కరెక్ట్గా రావాలంటే చూసుకొని కట్ చేసుకోండి. ఇప్పుడు ఫ్రంట్ పార్ట్లో 2 పార్ట్స్ అయితే ఉంటాయి మనకి బోట్ నెక్ బ్లౌజ్లో. ఇది 2 కూడా సపరేట్గా పెట్టుకోండి, స్టిచ్ చేసేటప్పుడు వీలుగా ఉంటుంది. మీరు పిన్ పెట్టుకున్నట్లయితే ఇటు జరగకుండా ఉంటుంది, క్లాత్ మనకి ఈజీగా ఉంటుంది. ఇలాంటి చిన్న చిన్న టిప్స్ పాటిస్తే సరిపోతుంది. మనం ఎటువంటి బ్లౌజెస్ అయినా సరే ఈజీగా కట్ చేసుకోవచ్చు. మీరు ఎలా కటింగ్ చేస్తున్నారు, ఎలా స్టిచ్ చేస్తున్నారు అనేది కూడా కామెంట్ సెక్షన్లో కామెంట్ తెలియచేయండి. ఎందుకంటే చాలామంది కామెంట్ చేస్తున్నారు. అలాగే మీకు ఎటువంటి వీడియోస్ నేర్చుకోవాలన్నా తెలియచేయచ్చు. మీకు కిడ్స్ ఫ్రాక్స్ కానీ లెహెంగాస్ కానీ నేను ప్రతి వీడియోస్ కూడా చేస్తాను లైవ్, అయితే తప్పకుండా సపోర్ట్ చేయండి. అలాగే నార్మల్ బెల్ట్ అయితే కట్ చేసుకోవాలి. బ్యాక్ పార్ట్కి కానీ అలాగే ఫ్రంట్ పార్ట్కి కూడా మనం డైరెక్ట్ బెల్ట్ వేసుకోవచ్చు. మనకి కట్స్ వచ్చింది కాబట్టి బ్యాక్ పార్ట్కి అయితే అవసరం లేదు, నార్మల్ బ్లౌజ్కి అయితే బెల్ట్ తీసుకోవచ్చు. ఇప్పుడు హ్యాండ్స్ అయితే కట్ చేసుకోవాలి. ఎక్స్ట్రా క్లాత్ కట్ చేసుకోండి, డబుల్ ఫోల్డ్ చేసుకొని. డబుల్ ఫోల్డ్ చేసుకొని అదే క్లాత్ని మిడిల్కి ఫోల్డింగ్ చేసుకోవాలి 4 ఫోల్డింగ్స్లో. ఇప్పుడు ఇక్కడ కూడా మనకి కట్ వర్కే ఉంది కాబట్టి హ్యాండ్స్కి కింద కరెక్ట్గా చూసుకోండి, కొంచెం పొడవు పెంచుకొని. మనకి పొడవు ఎంత అవుతుందో పొడవుని బట్టి మార్కింగ్ చేసుకోవాలి. హ్యాండ్ పొడవుని బట్టి కిందంతా కూడా కొంచెం కట్ వర్క్ అనేది పెంచుతున్నాను పొడవుని బట్టి. ఈ విధంగా చంక భాగం పొడవుని బట్టి మార్కింగ్ చేసుకోవాలి. 2 ఈక్వల్గా పెట్టుకొని మనకి చంక భాగానికి క్లాత్ తక్కువ అయితే జాయిన్ చేసుకోవచ్చు. ఇప్పుడు నెట్ ఒకటి మార్కింగ్ అయితే చేసుకోవాలి, 2 కూడా. రెండు ఒకేసారి మార్కింగ్ చేసుకోవచ్చు. అలాగే ఇప్పుడు పొడవును బట్టి మార్కింగ్ చేసుకోండి. నేను లోపల చిన్న ఫోల్డింగ్ చేసి డైరెక్ట్ జాయిన్ చేసేస్తాను దీనికి. ఇప్పుడు చుట్టూరు కూడా మార్కింగ్ చేసుకోండి. మీకు హ్యాండ్స్ ఒకవేళ డౌట్ ఉన్నట్లయితే నేను సపరేట్ వీడియోస్ అయితే చేస్తున్నాను హ్యాండ్స్కి.
మీరు ఒకవేళ డౌట్ ఉన్న వాళ్ళు తప్పకుండా సబ్స్క్రైబ్ చేసినట్లయితే మీకు ప్రతిదీ కూడా నోటిఫికేషన్ వస్తుంది. మీకు ఎటువంటి డౌట్స్ కూడా ఉండవు. ఎందుకంటే మన ఛానల్ చూసిన వాళ్ళు చాలామంది అయితే షాప్స్ కూడా పెట్టుకుంటున్నారు. మీరు కూడా ట్రై చేయండి. మీరు ఉపాధి కల్పించినట్లు అవుతుంది. మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. మనకి మనీ సేవ్ అవుతుంది. బయటకు వెళ్ళి టైం వేస్ట్ చేసుకునే కంటే ఈజీగా మన ఇంట్లో ఉండే నేర్చుకోవచ్చు. మీకు మగ్గం వర్క్ డిజైన్స్ కానీ లేదా ఎంబ్రాయిడింగ్ కానీ నేను ప్రతి వీడియో కూడా లైవ్ అయితే స్టార్ట్ చేస్తున్నాను. తప్పకుండా సపోర్ట్ చేయండి. ఇప్పుడు ఈక్వల్గా చూసుకుంటూ రెండు సపరేట్గా కట్ చేసుకోండి. మన క్లాత్ అయితే జరిగిపోకుండా ఉంటుంది. పిన్స్ పెట్టుకోండి కొత్తగా నేర్చుకున్న వాళ్ళైతే. ఫోల్డింగ్స్ కరెక్ట్గా చూసుకోవాలి. మనకి ఎక్కువ తక్కువ రాకుండా ఉంటుంది. కట్ చేసిన తర్వాత మనం ఏం చేయలేం క్లాత్ కాబట్టి కరెక్ట్గా చూసుకోవాలి. ఇవి మనకి చిప్ వర్క్, ఇది నెట్ వర్క్ అంతా కూడా నెట్ మీద ఫుల్ వర్క్ బ్లౌజ్ ఇది కాబట్టి ఇది జరిగిపోతుంటుంది కాబట్టి కరెక్ట్గా చూసుకొని కట్ చేసుకుంటే సరిపోతుంది. మనకి లోపల ఫోల్డ్ అయిపోతుంది కాబట్టి కరెక్ట్గా చూసుకొని స్టిచ్ చేసుకోవాలి. కొంచెం తగ్గించుకోండి లైనింగ్ని, లోపల ఫోల్డ్ చేస్తాం కాబట్టి. ఈ విధంగా ఏ పార్ట్కి ఆ పార్ట్ సపరేట్గా పెట్టుకున్నట్లయితే మీకు స్టిచ్ చేసేటప్పుడు కన్ఫ్యూజ్ ఉండదు. ఇవి 2 హ్యాండ్స్ కాబట్టి లైనింగ్ మనం లోత్ అయితే తీసుకోవాలి. రాంగ్ సైడ్ మార్కింగ్ చేసుకొని ఇప్పుడు స్టిచ్చింగ్ పాయింట్ నుంచి మనం లోత్ అయితే తీసుకోవాలి. మనకి లోత్ తీసుకోవడం మెయిన్ మనకు ఫోల్డింగ్స్ రాకుండా ఉంటుంది. చంక భాగానికి లేదా పైకెత్తి పెట్టినట్టు వచ్చేస్తుంది ఫోల్డింగ్స్ రావడం కానీ ఇవన్నీ కూడా మనకి బ్లౌజ్ పర్ఫెక్ట్గా ఉండదు కాబట్టి కరెక్ట్గా చూసుకుంటూ ఈ విధంగా స్టిచ్ చేసుకోవాలి. ఈ లోతు భాగం ఇప్పుడు కూడా ఫ్రంట్ పార్ట్కి వచ్చే విధంగా స్టిచ్ చేసుకోండి. అలాగే షోల్డర్ మిడిల్లో కూడా కొంచెం కట్ చేసుకోవాలి. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. అలాగే ఫ్రంట్ ఓపెన్ ముక్కలు అనేవి తీసుకోవాలి. స్ట్రైట్ పీసెస్ని ఒక 2 ఇంచెస్ వెడల్పు ఉంటే సరిపోతుంది. అంచు భాగాలు ఉన్నట్లయితే తీసుకోండి. అలాగే మెడ కోసం క్రాస్ కటింగ్ ఎప్పుడు కూడా క్రాస్గానే కట్ చేసుకోవాలి. మెడపట్టి కోసం ఒక 1 ఇంచ్ వెడల్పు ఉంటే సరిపోతుంది. అలాగే మనకి హ్యాండ్స్కి క్లాత్ తక్కువ ఉంది కాబట్టి 2 సైడ్స్కి కూడా క్లాత్ అయితే జాయిన్ చేసుకోవాలి. మనకి ఎంత తగ్గిందో చూసుకొని జాయిన్ చేసుకోండి. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మన కిచెన్ ఫ్యాషన్ డిజైన్ షార్ట్ ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.